สวัสดีทุกท่าน ในขณะเดียวกันทุกคนกลับหมดแล้วนะ เพราะว่าไม่มีอะไรแล้วทุกท่าน ก็ยังมีอีกสองคนนี้ที่ยังไม่ได้กลับนะทุกท่าน ที่ยังอยู่ช่วยอยู่นะ ก็เอาเฉพาะคนที่แบบ ถึงอยู่หลายคนกว่านี้ก็ช่วยอะไรไม่ได้ เพราะไอ้ที่ปัด ไอ้ที่ขัดปูนเรามีแค่สองอัน เพราะฉะนั้นเหลืออยู่สองคนนี่แหละพี่น้องเอ้ย ถ้าเป็นเด็กเสิร์ฟเนี่ยให้ทิปได้เด้อ ถ้าเป็นเด็กเสิร์ฟนี่ให้ทิปแท้ๆ ได้เด้อ ตาหนูกับตะกาบนะพี่น้องเอ้ย ไปไหนตาหนู ไหวอยู่บ่ ยังไหวอยู่บ่ นั่นเลยอยู่ขาเจ้ามันนั่นดิ น้ำบ่หลายนะ เออ เอาขัด ขัดถอยหลังเด้ ขัดเดินหน้ามันได้ อันลบรอยเท้าเจ้าของอีกเด้ ตาเป็ดเซาหัวแล้วบ่ตาเป็ด ตาเป็ดปกติมักหัว มื้อนี้หัวบ่ออกเลยพี่น้องเอ้ย เมื่อยแฮง หัวบ่ออกเลย เมื่อยแฮง ปกตินี่ตาเป็ดนี่ต้องหัวตลอด มื้อนี้หัวบ่ออกเลย เมื่อยแฮงพี่น้อง เขาจะไปซื้อพันยาได้ หัวลายก็ได้ ตอนนี้ก็ตาหนูกับตาเป็ดยังแข่งกันอยู่นะพี่น้องเอ้ย ส่วนผู้อื่นเมือกันแล้ว คนอื่นก็ขอตัวกลับกันหมดแล้ว ยายไลก็ต้องไปรับหลานแล้วทุกท่านเอ้ย เพราะมันบ่าย 3 แล้ว เออ มาดามก็เมือแล้วพี่น้องเอ้ย วันนี้ทั้งวันไม่มีสัญญาณอินเทอร์เน็ตเลยทุกท่านเอ้ย เออ สัญญาณอินเทอร์เน็ตไม่มีเลย มาดามก็เลยอันไปหา Wi-Fi ซะก่อน ส่วนตาโป้ยมีธุระนะ ต้องไปอันปลูกเสาหลักรั้วนะท่าน เออ เพิ่นไปซอยอันเอื้อยเพิ่นปลูกเสารั้ว เพิ่นมีธุระ ก็เลยเทปูนเสร็จ กินข้าวอิ่มอะไรเสร็จก็เพิ่นก็เลยเมือ เออ ยายไลก็เมือ เอาไปรับเด็กๆ เลิกเรียนนะ จากบ้านน้ำพุมาฮอดพี้พี่น้องเอ้ย ยายไลก็ได้ ลาวก็มาแต่เช้า ลาวมาเช้าก่อนเฮาอีก ยายไลก็ได้ เอา แล้วก็ป้านงก็มาแต่เช้านะพี่น้อง ป้านงก็กลับไปแล้ว ไปเลี้ยงควายต่อ หลังจากเสร็จงานเสร็จอะไรนะครับ อยู่นี่มันบ่ค่อยแข็งเนาะ มันยังนุ่มๆ อยู่เนาะ เขาไปเหยียบรถตาเป็ด เหยียบแล้วก็ถอยหลังมาเรื่อยๆ หรือว่าสิเอาไว้ก่อนจักหน่อย เออ เอาไว้ก่อนก็ได้ อีกจักหน่อยก่อนก็ได้ ทีมงาน มาเดือดใจเลยพี่น้อง มาซอยเฮา บ่ได้มีค่าจ้างให้เพิ่นนะ โอ้โห โห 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 เพลงของเพลง มีนักร้อง นักร้องนะท่าน มีคนมาร้องเพลงให้ฟังด้วยนะ ฟังอีกได้ ดูนะ ชงเชงชงเชงอยู่ทางนี้ ลองมาร้องเพลงให้ฟัง ร้องเพลงบ่ เพลงอะไรล่ะ ไม่รู้แหละ ฮะ เพลงมั่ว ไม่รู้เพลงอะไรทุกท่านเอ้ย เชอเชโชชาอยู่ ให้หนูมาเมากัญชา นั่นนะ เพลงอย่างนอก นะ เดี๋ยวให้ตาวุฒินี่ทำอันนี้รอ เอาคุใส่น้ำนะครับ เดี๋ยวปั่นอันนี้เลย ฟองน้ำ กินน้ำเป็ดคุณ ฟองน้ำนะ อยู่ไสตะไนฟองน้ำ มาเด็กเราเห็นแล้ว ตัวใหญ่อยู่นะฟองน้ำอยู่ โชคดีมากเลย วันนี้มีทีมงานสาวหาม เพลงอะไรล่ะนะ สาวเป็ด เป็ด ซ่างหนู ซ่างโป๊ย ซ่างหัวมัน เหลือซ่างสัตว์ ซ่างหัวมันเถอะ โอ้ย เก่งอะเนาะ เดี๋ยวจุ่มน้ำนิดนึงแห้งๆ แล้วก็บิดไป ถอยหลังไปเรื่อยๆ เป็นขั้นตอนที่เบา บ่ปวดมือ ง่ายสุดละ โอ้ย ปวดมือเลยเนาะ เดี๋ยวบอกน้องปวดแล้ว ลองเบิ่ง รองเท้าบูท ถอดซะก่อน รองเท้าบูทมันสิเป็นรอย ลองเบิ่ง เต่าก็มี เต่ามีสี่ขา ฮ้องเพลงเต่าบ่สรุปนะ โห เพลงเต่า ว่าเต่าแปดขา ฮ้องเพลงเต่าก็มีมากล่อมทีมงาน เขาสิหลับเลยได้ นายช่างจะหลับแล้ว เต่าก็เต่า เต่านี่ก็ขา ฮะ มีสี่ขาละ เออ แบบนั้นแหละ ชุบน้ำ มันแห้งๆ มันบ่คักเลย ต้องชุบน้ำมัน เออ ให้มันเรียบนะ จะว่าเรียบก็โอเคแล้วล่ะ ใส่เสื้อมาสามมาสี่ชั้นเห็นไหม งามบ่งามขึ้นอยู่กับเจ้าแล้วบัดนี้ งอไปเจ้าแล้วดิ โอ้ สวย ได้อยู่ เป็นผู้รับเหมาได้อยู่ แม่นมันรับเหมา รับเหมา รับเหมา ชุบน้ำไหมบัดนี้ มันบ่คักแล้ว ชุบน้ำแล้วก็บิดไหม เออ แบบนั้นเลย เอาให้มันเนียนๆ ได้อยู่บ่ เออ ไปหลังไปเรื่อยๆ เป็นไง เรื่องตัวเนี้ยเราต้อง อันเนี้ย อันนี้เราไม่อยู่นำหรอก เอาอันนี้ไป ฮะ มันบ่ได้ คนเดียวนี่ผมก็พูดอยู่เลย เออ เราจะไปเมียสู้น้ำ มันอยากอยู่ มันอยากนั่น ยังอยากมีอยู่ อยากอยู่ มันเกิน เรามีผู้ตาบอดบอกมันให้ว่า ก็บอกเรื่องของเรา เออ เออ มันมีไก่หลงบ่ เฮ้ย คุย คุย เละละ โอ้นี่ โอ้โห มาขนาดเนี่ย เออ ตรงนี้ ปกติก็มี ช่วงนี้พอดีเลย เขาเปิดตลาดแล้วมัน ห้องนี้ด้วย ห้องนี้พอดี ดียวนี่แหละพี่น้องเอ้ย เอาเรื่องปวดสมองมา คือข่อยนี่บ่ติ ปวดสมอง นี่ละคู่มือบ่แม่นบ่ ปวดสมองคู่มือ นึ่งข้าวกินก็บ่แซ่บแม่นบ่ นึ่งข้าวกิน กินของแซ่บ กินหมด จะเอาเขี้ยวออกให้เนาะ เดินออกจากบ้านก็ว่าตัวเขาหาผู้สาว นั่นไปบอก โอ้ย เนี่ย บอกว่าเกมมันหลอก เดินเข้ามาเลย เดินย่างๆ มาเลย นี่ฮะ ว้า ไปแล้วบัดนี้ นั่นพี่ ไป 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 ยืนให้เงินให้เพิ่น เพิ่นมันบอก เออ เงินตัว 50 ตัวนี้ เออ สิซื้อกินเงินตัวนี้ เงินตัวนี้ กินก็ได้อย่างนั้นเนาะพี่น้อง ไป ไปหาเพิ่น ไปตั้ง ไปตั้ง แข่ง แข่งไตตัน แข่งไตตัน หยุด หยุดก่อน แข่งใบข้าว ยัดมันไปในคุกน้ำเกลือ ดีก็ดี เออ ดี ดี ใครเห็นใจเฮานี่ บ่เห็นใจจริง เพราะว่าเจ้าไปคุยสาวแต่หนูเมียเจ้า กินข้าวกินก็บ่แซ่บเนี่ยว่า เจ้าคือบ่ว่าคุณตัดถิ่นเลยละเฒ่าว่าสิ ว่าสิให้คุยสาวคุยบ่าว กินข้าวกินก็บ่แซ่บแล้ว เฮ็ดจังได๋ ยังเตรียม เฮ็ดจังได๋ก็ได้ เฮ็ดจังได๋ก็แซ่บเนาะ บ่ปลดลักกันเนาะพี่น้อง ตอนได้ใหม่ๆ ก็หอมแล้วก็เด้ โอ้ย เฮ้ย ดูว่า มันลึกของคนเก่าบ่ เข้าเลย